Hello guys, assalamu alaikum. Welcome back to my channel, Mr. Russel's Blog and Facebook page. আশা করি আপনারা যে যাত ভালা আছইন, আমি যে যাত ভালা আছি। আজকে আপনারার একটা নতুন প্লেস, নতুন ওয়াকওয়ে আপনারার লগে শেয়ার করমু। আজকের ভিডিওটা আপনারা সম্পূর্ণ দেখবা, নতুন একটা জাগার সাথে আপনারার পরিচয় করিয়া দিমু। তো আমি এখন আছি বর্তমানে উপশহর। উপশহর তনে আমরা মেন্দিবাগ অইয়া যাইমু খুশির ঘাট, যেখানে নতুন একটা ওয়াকওয়ে অইছে সুরমা নদীর সাইডে। তো অউ জাগাত আমরা যাইমু, খুব সুন্দর, দেখলে মনে অইতো না ইটা আমরার সিলেট সিটি, মনে অইবো ইটা আমরার বাংলাদেশর আরো কুনু এক সিটি, বাট খুব সুন্দর একটা চমৎকার এবং চমলক্ষ একটা প্লেস। আমরা আইছি মেন্দিবাগ তনে আইয়া খুশির ঘাট পয়েন্টো। তো অখন খুব সুন্দর একটা ওয়াকওয়ে অইছে, আর যেহেতু ইটা করছে সুরমা নদীর সাইডে, তো সুরমা নদীর সাইডেও প্রাকৃতিক দৃশ্য অনেক সুন্দর অইগেছে আরো বেশি। আর ওয়াকওয়ের সাইডে নদী, আর নদীর অপোজিট সাইডে আছে শেখ হাসিনা পার্ক আর কি। তো সব দিক দিয়া আর কি খুব সুন্দর একটা পরিবেশ। আর বিকালকের বেলা যে আবহাওয়া, যে weather, just amazing. আপনারা এখানে গেলে আপনারা বুঝতা পারবা যে আর কি, এখানে যদি আপনে দাঁড়িয়ে থাকইন, আর কি খাড়া অইয়া থাকইন, তাইলে আপনারা বুঝতা পারবা কত একটা ভালা লাগা আর কি। তো আমরা আটরাম বিকালকে বেলা, তো ওয়েদারটা আছলো মেঘলা আর কি, মেঘলা বলতে বৃষ্টি আইবো, বৃষ্টি বলতে আর কি মেঘ আইতে পারে আর কি, অউখান আর কি, আর কিচ্ছু না। আর ও এত সুন্দর লাগছে, আর একটা বাতাস আইছে, আর এত ভালা লাগছে, এত ইয়াম্মি লাগছে, কইয়া শেষ করা যাইতো না। তো আমি ভিডিওটা আর কি কররাম আটি আটি ওয়াকওয়ে, তো সম্পূর্ণ কাজ শেষ অইছে না। তো সম্পূর্ণ কাজ যদি শেষ অয়, ইনো একটা খুব সুন্দর একটা romantic place, yummy place অইবো, আপনারা সবরউ ভালা লাগবো আশা করি। তো আমি অখন আটিরাম, আটরাম তো অনেক আছইন, বুড়া বুড়ি, জোয়ান, বুড়া, ইয়াং, ফুয়া ফুড়ি সব আইয়া উবাইছইন। সাইডে চটপটির দোকানও আছে, আপনারা চাইলে চটপটিও খাইতা পারবা। আর অপোজিট সাইডে আছে শেখ হাসিনা পার্ক, শিশু পার্ক, আপনারা চাইলে ওটা যাইতা পারবা। মুরব্বী একজনে চাইরা আমার মুখে, আমি ক্যামেরা কররাম, স্ট্যান্ড নিছি না, মাইক্রোফোন নিছি না, জাস্ট ক্যামেরা লইয়া আটিরাম। আর মাইনষে আমার মুখে চার, যেহেতু আমি একটা পরিচিত অইগেছি কিছু এলাকাত, সবে মনে করইন পরিচিত পরিচিত। তো আমারে দেখলেও কইন, "ভাই, আপনে পরিচিত পরিচিত লাগে।" আমি কই, "অয় ভাই, পরিচিত পরিচিত লাগবো, আমিও আপনার খান্দার মানুষ।" তো বিকালকের বেলা আমিও দেখাইরাম অপোজিট সাইডে যে, ওই যে আনি অপোজিট সাইডে যে পার আছে, ওটা দেখাইরাম। আর আমি ও সামনে মানুষ আইছইন, আসর নামাজ পড়িয়া ওখানে উবাইছইন, একটা ভালা লাগে। আর বাচ্চা লইয়াও আইছইন, একটা নদী জিনিস দেখলে ভালা, নদী নালা এগুলা দেখার লাগি, চকুর লাগিও ভালা। এর লাগি মানুষ আয় ফ্যামিলি নিয়া। সবসময় আমরা তো এখন গেমিং নিয়া ব্যস্ত থাকি, যার কারণে আসলে ই সমস্যা অয় যে আমরা এগুলা তনে বিরত থাকি। তো আপনার ফ্রেন্ড এবং ফ্যামিলি নিয়া যাইবা যে কুনু জাগাত, যে কুনু ভ্রমণ এলাকাত, আপনারা এই প্লেসও আইতা পারইন। ইখানো এখনো আইছইন না জানা মতো আমার, যারা আইছইন না, আইবা খুশির ঘাট, ওইটা মেন্দিবাগ পড়ে। আপনার উপশহর পয়েন্ট থেকে হাতর বাম দিকে মেন্দিবাগ আছে, মেন্দিবাগ দিয়া সামনে আইলেও আপনারা ইটা পাইলিবা। আর আমি দেখাইরাম নদীর সাইডে যে ওয়াকওয়ে দিছে, ওয়াকওয়ে তনে একটা ভিউ দেখাইরাম নদীটার। খুব সুন্দর লাগছে আমার কাছে, যার কারণে আমি শেয়ার কররাম আপনারার লগে। আমি খুব একটা মাততাম পারি না আপনারার লগে, বুঝছইন নি, হেরান অই যাই। তো ও তারপরে তুরাতুরি বকবকি করিলাই আর কি ভিডিওর মাঝে। আর ভিডিওটা যদি আপনারার ভালা লাগিয়া থাকে, আপনারা অবশ্যই অবশ্যই আপনারা সাবস্ক্রাইব করবা। আর আমারে দেখা যার নি একটু জানাইবা। আর আমরা বিকালকে বেলা পিয়াজি আছে, আর পিয়াজ আছে, আর মরিচ আছে, যেহেতু কাঁচা মরিচর দাম বেশি, আমরা শুকনা মরিচ খাইরাম। খুব একটা ভালা লাগছে, ইয়াম্মি করি খাইরাম আর কি, খুব চকচকে করি খাইরাম। আর অউ দেখানি শেখ হাসিনা পার্কর জো চলে, একটা ট্রেন চলে, খুব সুন্দর একটা ভালা লাগে, একটা ভিউ আইছে, খুব চমৎকার এবং চমলক্ষ। আমার ইয়াম্মি লাগছে ভিউটা দেখিয়া, আর দূরই তনে আমি ওটার লাগি জো করলাম আর কি, আপনারার লগেও শেয়ার করলাম আর কি। আর এখন আমি নদীর লাস্ট পর্যায়ে আইছি ভিডিওর, আর ভিডিওটা আপনারা শেয়ার করবা বেশি করি, আর সাপোর্ট করবা আমারে বেশি বেশি করি, লাইক করবা, কমেন্ট করবা, আর সাবস্ক্রাইব করবা যদি ইউটিউব তনে দেখিয়া থাকইন, আর ফেসবুক আইডি তনে বা ফেসবুক পেজ তনে দেখিয়া থাকলে আপনারা শেয়ার করবা। তো আমরা এখন যাইমু গিয়া, আমরা যাওয়ার সময় অই গেছে, যেহেতু ওয়েদার ভালা না, বৃষ্টির ফুটা ফুটা আইছে, মানে মেঘর ফুটা আইছে, মেঘর ফুটা আইছে মানে আমরা ভিজি যিমু, যার কারণে আমরা আবার ব্যাক অই গেছি। আর এখন নদীর রাস্তা তনে আমি একটা ভিউ ধরাইরাম আপনারার লগে। আর আপনারা দেখবা, ভালা ভালা থাকবা, আমার লাগি দোয়া করবা, আরও আপনারার লগে নতুন নতুন ভিডিও নিয়া আইতাম পারি। সেই পর্যন্ত সব ভালা থাকউক্কা। আল্লাহ হাফিজ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।